saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนสันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว ถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์เจ้า ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ญาติโยมศรัทธาสาธุชน FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตังภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้วได้กดแชร์ แชร์เสียงบุญ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน กราบขอบพระคุณและอนุโมทนาขอบคุณกับทุกท่านตี้ได้ติดต๋าม เป๋นก๋ำลังใจ๋ ติดต๋ามฮับชมฮับฟังมาโดยตลอด รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ปะกั๋นวันนี้ อากาศก็เริ่มจะขมุกขมัวพ่อง แต่ก็ยังอยู่ในเกณฑ์ตี้ปอไปได้อยู่ ฝุ่นละอองต่างๆ ก็ยังปอหนาแน่น อากาศจะว่าสดชื่นก็สดชื่น แจ่มใสก็แจ่มใสอยู่ ท้องฟ้ายังเป๋นสีครามอยู่ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกรูปทุกท่านเน่อ แม่นจะเดินต๋าเดินตางไปตี้ไหน แม่นจะดำเนินกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อสำเร็จ สำเร็จผลสมดังมโนในใฝ่อ้างเหมือนกั๋นทุกรูปทุกท่านตวย วันก่อนไปจ้วยงานปอยหลวงวัดฉิมพลีวันต้นงิ้ว ไปจ้วยเป๋นเจ้าปอนเปิ้น ตั้งแต่บ่ายจ๋นเถิงปู๊นน่ะ 3-4 ทุ่ม ก็ตะวาก็เลยเป๋นเทปแตนรายก๋านไป ตะคืนก็ปฏิบัติศาสนกิจ ไปเตสนาธรรม งานบำเพ็ญกุศลศพ ของมหารัตนอุบาสก ป้อครูสมบูรณ์ กันทปา อายุ 92 ปี๋ เปิ้นตั้งศพบำเพ็ญกุศล ณ ตี้วัดเมืองลัง ตำบลป่าตัน อำเภอเมืองเจียงใหม่ แล้วก็จะได้ประชุมเพลิงศพ หรือว่าฌาปนกิจศพ ในวันตี้ 13 เน่อ ลวด ถือโอกาสนี้ประกาศประชาสัมพันธ์หื้อต้านตี้เคารพนับถือฮู้จักมักคุ้น ในต๋นตั๋วของป้อครูสมบูรณ์ กันทปา ได้ไปร่วมในก๋านบำเพ็ญกุศลศพในครั้งนี้โดยทั่วกั๋นตวย แล้วก็วันนี้ก็เดี๋ยวจะลืม วันนี้ก็เจิญจวนศรัทธาญาติโยมสาธุชนเน่อ ร่วมในงานทำบุญอายุวัฒนมงคล ครบรอบ 8 รอบ 96 ปี๋ ของรัตนมหาอุบาสก ป้อทองใบ เปรมประชา ซึ่งคุณป้อได้เจริญอายุมาได้ 8 รอบ 96 ปี๋ สุขภาพก็ยังแข็งแรง ไปไหนมาไหนได้สบายอยู่ วันนี้ตางครอบครัว ตางลูกหลานต้านเต้า จะได้จัดพิธีสืบโหราชะต๋า นิมนต์พระเจ้าพระสงฆ์ไปเจริญพระพุทธมนต์ เป๋นสิริมงคลสืบจะต๋าหื้อกับคุณป้อทองใบ เปรมประชา ณ ตี้วัดสุวรรณฉิมพลี ป่างิ้ว ตำบลสง่าบ้าน อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เน่อ เปิ้นก็มีฎีกานิมนต์ตุ๊ลุงไปตวย ใผอยู่ตางปู๊นก็ปะกั๋น วันนี้กิ๋นข้าวงายแล้ว เวลา 9 โมงเนาะ ก็เจิญจวนได้ไปฮ่วมกั๋นตวย ก็ เตโจ ยะโม มันบ่ใค่บ่ติดบ่ต่อกั๋นเนาะ แต่ก็บ่เป๋นหยัง ถึงแม้จะฟังซ้ำ ก็จะได้ฮู้เรื่องราว สมกับตี้รอคอยกั๋น วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของเตโจ ยาโม อยู่ในช่วงของกู้ยาโมกับมัลลิกา อันเป๋นกู้ผัวเปรตเมียผี ผัวเปรตเมียยักษ์ กู้ของเตโจกับจันตา เปิ้นเป๋นกู้ของผัวแก้วเมียแสง ประสบความสำริดสำเร็จผล อยู่ตวยกั๋นด้วยความมุมานะอดทน ไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น จ้วยกั๋นทำมาหากิ๋น จ้วยกั๋นประกอบอาชีพ ด้วยความมานะอดทน จ๋นสำริดสำเร็จผล อยู่ในขั้นของมหาเศรษฐี ส่วนในกู้ของยาโมกับมัลลิกานี่ อู้กั๋นกำเดียวก็ผิดหัวกั๋นละ เพราะนั้นก็ฟังแล้วเก็บเอาไปกึ๊ดพิจารณา ตี้สำคัญเอาไปใจ๊ปฏิบัติในก๋านดำเนินชีวิตประจ๋ำวันเนาะ ก่อนตี้จะได้เตสน์เตสนา ก็ขอต้อนฮับครูบาอาจ๋ารย์และญาติโยมศรัทธา ตี้ได้เข้ามาตางหน้าจอ เป๋นก๋ำลังใจ๋กั๋นก่อนเนาะ เจริญปอนต้อนฮับเนาะ ครูบอยเทพประสิทธิ์ ต้นเฮือด เจริญปอนต้อนฮับ โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนต้อนฮับ โยมปี้อ้ายปฏิวัติ ยาสมุทร เจริญปอนต้อนฮับคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนต้อนฮับโยมปี้สมพร รัตนัง หรือโยมปี้ชิดชบา ก่ำลังติดต๋ามฮับชม เจริญปอนต้อนฮับคุณโยมสุพรรณี กราบสาธุเจ้า เจริญปอนต้อนฮับคุณโยมอรพิน ใจทิกร แล้วก็คุณโยมสมทรง สิทธิตาเนาะ ก่ำลังเข้ามาเป๋นก๋ำลังใจ๋กั๋นอยู่เวลานี้ นอกนั้นก็ก่ำลังทยอยกั๋นเข้ามา น้อมต้อนฮับทุกท่านตวย เข้าสู่หัวใจ๋รายก๋านเตโจ ยาโม วันก่อนเตสน์มาเถิงผูกตี้สอง จบไปนึ่งต๋อนละ สุมาอภัยเนาะ ยังอะแฮ่มอะแฮ่มอยู่ เครื่องมันบ่ฮ้อนเตื้อ แต่ก็ถือว่า 90 กว่าเปอร์เซ็นต์ละ เตสน์ก็โผดมาพ่องละ ก่ำลังเข้ามาล่าสุด คุณนายทัศน์พิชา ก่ำลังติดต๋ามอยู่ สาธุเนาะ แม่เลี้ยงทัศน์พิชา ศรีภริยาของป้อเลี้ยงธนวัฒน์ ก่ำลังเข้ามา วันก่อนเตสน์เตสนามาเถิงตี้ตึงสองก็คือ ยาโมกับมัลลิกา หลังจากตี้ยาโมได้แจ้งหื้อมัลลิกาว่า ป้อเศรษฐีได้นำเอาคำปันนึ่ง เอามาเป๋นก้าจ้าง จ้างเยียะหยัง จ้างบ่หื้อสูตึงข้าเนี่ยผิดหัวกั๋น หื้ออยู่ตวยกั๋นอย่างร่มเย็นเป๋นสุขพ่อง หื้อดักหูเย็นใจ๋พ่อง บ่เมิน 7 วันเป๋นเก๋ณฑ์ ถ้าผ่านป๊น 7 วันนี้ไปได้ คำปันนึ่งเนี่ย เปิ้นจะยกหื้อ ยังบ่ตันหยังเตื้อ ผิดหัวกั๋นแล้ว มัลลิกาใส่อยู่บึบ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  ยังบ่ได้หันคำ บ่ได้หันหยังได้ ผิดหัวกั๋นละ ข้าวงายยังบ่ตันได้กิ๋นเตื้อ ไปคนตี้คนตาง โอ้ ยาโมก็จะเยียะจาใดนี่ อู้จาใดนางก็บ่ฮู้เรื่อง อู้กั๋นบ่เถิงสามกำเจ็ดกำ ผิดหัวกั๋น กึ๊ดไปกึ๊ดมาก็ เออ เตโจ เสี่ยวเฮาต๋อนนี้เป๋นจาใดพ่องจ๊า ใค่หันใค่แอ่ว ใค่ไปแอ่วหา เปื้อจะได้ผ่อนคลายตวย อยู่กับหญ้านี่ก็ โอ้ มันหันหน้ากั๋น มันตึงบ่เข้ากั๋น หันหน้ากั๋น กั๋นอู้กั๋นไป ถามหยังไปก็ผิดหัวกั๋น ก็เลยไปแอ่วหาเตโจ แล้วก็ไปหันบ้านเตโจ โอ้ มันปิ๊กหน้ามือเป๋นหลังมือ จากตูบมุงคาเป๋นคฤหาสน์ใหญ่โต มีข้าทาสบริพารฮับใจ๊ เตโจหันยาโมมาก็ดีใจ๋ ก็ปาขึ้นไปบนหอบนเฮือน ก็เลี้ยงข้าวป๋าอาหาร โดยมารยาทของเปื้อนฝูงเนาะ มาก็สวนเสเฮฮา ต้อนฮับกั๋นอย่างดี แล้วเตโจก็ถามยาโมว่า เสี่ยวไปเยียะอะหยังมา หยังพลิกหน้ามือเป๋นหลังมือจานี้ เมื่อก่อนเฮาอยู่ตวยกั๋นนี่ โห มันมอกปอกั๋นใน บัดนี้สูหยังหลุดหน้าไปขนาดอยู่ในขั้นมหาเศรษฐีปู๊น เตโจก็บอกเรื่องราววิธีก๋านต่างๆ หื้อกับยาโมว่า ไปเยียะอะหยังมา เถิงได้มาเป๋นจานี้ แล้วก็บอกหื้อยาโมว่า สูลองเอาปฏิบัติลอ ลองไปอู้กับศรีภริยาของสูเน่อ คือมัลลิกา จ้วยกั๋นลองปฏิบัติไปลู เผื่อมันจะเหมือนข้าได้ ยาโมก็เริ่มเอาเรื่องราวเหล่านั้น แล้วก็ปิ๊กมาบ้านเปื้อตี้จะนำมาอู้ เปื้อตี้จะนำมาบอกหื้อมัลลิกา เผื่อว่าจะได้ประสบความสำเร็จเหมือนดังกู้ของเตโจกับจันตา เรื่องราวจะเป๋นจาใด เจิญสาธุชนญาติโยมทุกท่าน ทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางบ้าน ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องเตโจยาโม ผูกตี้ 2 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า จุ่งปากั๋นเล่าติดต๋ามถ่อมถ้าและดาฟัง ยังเตโจยาโม ลำดับมาเถิง ยังผูกตี้สอง ต๋อนตี้สองแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ่อมถ้าดาฟังต่อไป ไปหน้านี้แลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า ยาโมก็บอกหื้อน้องเนามัลลิกา ว่านางจุ่งแต่งดาเข้าห่อเสบียงตั้งต่ออาหาร เฮาจักไปสู่ลำธารหาดน้ำ เถิงแลงค่ำจิ่งปิ๊กคืนมา จัดแต่งดาไปก่อน กาและไก่กั๋นได ป๋าตั๋วใหญ่เฮาจักจัดแบ่งไว้ แบ่งไว้ไปขาย ต๋ามกำเตโจสหายบอกแก่ข้า หื้อนางจัดดาเอาไป ตังมีดพร้า เตียวไก่ เตียวไก่ป่าเดินดง กูปี้จักสะบะ จักสะปายถงห่อเข้า มัลลิกาน้องเนาต๋ามไป กั๋นอิดอ่อนตี้ไหน ก็ยังอยู่หั้น ก้อยบุบุญดันดังนางจันตา อดสาหะไปหาป๋าก็ปากัง เถิงตี้ดอยก้อยยอบยั้งเอาแฮง แล้วก้อยลงงมเอาแลนา ว่าอั้น กั๋นมาเถิงวันลุนรุ่งเจ๊า จัดแต่งดาเข้าใส่ถง เอากั๋นลงเฮือนไปใจ๊ใจ๊ เข้าป่าไม้ป่าใหญ่ดงไพร เถิงตี้ในเป๋นป่า ก็เอานางล่าเตียวจร บุบุญโคคอนนอนต๋า เตียวดันป่าเถาวัลย์เครือ เขาวันก็นองน้ำเจี้ยวจ้องสะเลสะลอม หัวทิ่มต่ำโคแย่น้ำ จ่องผาปุดหุยหาย ผมสะใหญ่ยันโยง ตกแตกปุ้งยัวปัง เหือใครหลั่งลงย้อย ยามนั้นนางน้อยมาริกา เกิดโกธากาเกียดจ๋าส้มเสียดบ่ปูนฟังว่า อาโหโอยหนอ ต๋ายกูต๋ายละกา ผีปู่ผีห้าต๋ายวาย มึงเอากูมาก่ายยังตี้นี้ กั๋นกูฮู้เสียอย่างอี้ กูตึงบ่ตวยมึงมา จักมาแอ่วเซาะปูเซาะปา บ่ใจ้ก๋างต้งก๋างนา มันจะมีป๋าสังมาอยู่นี่ ตางเส้นนี้บ่ใจ้หนตางคน กูนี้อดทนบ่ได้ เอากั๋นมาบุบุญคุ้มไม้เกล้าผมกูเหียลุยลาย เปื้อป่าก่อป่ากัง เปื้อป่าก่อป่ากังนี้แล กั๋นหนตางดีลงเป่งลึ้ง ตั๋วกูตึงบ่ว่าสัง เหือใครปุปังน้ำซ้ำมาจ้องหลังจ้อง จ้องหลังจ้องก้น เมื่อใดมันจักป๊นหนตางผีห้าต๋ายวาย ขอเสือมาขบหัวหื้อต๋าย ปู่ห้ายาโมผีบา มึงสังบ่ตอบต๋าตั๋วกู มึงสังมาดักอยู่คนเดียว นางมาริกาก้มเกี่ยวเกลียดกล้า ฮ้องเอิ้นด่ายาโม มันโกธามากนักก๋างป่าก้ำคนเดียว กั๋นป๊นดงเขียวป่าใหญ่ ก็มาปะใส่ฝูงไก่หลวงหลาย ตังงัวควายจ๊างม้าแอ่วสอดลา เป๋นหมู่เอากั๋นอยู่ก๋างไพร ส่วนยาโมมีใจ๋จื้นสู่ จึ่งฮ้องอู้เมียมัน ว่าสัตว์หลายพันมวลมาก ฝูงนี้หากเป๋นของเฮา สัตว์ฝูงนี้มัวเมาอยู่ป่า แอ่วสอดลากิ๋นไก่ นางมาริกานางจุ่งไปไล่ตอน หื้อไปค้อนอยู่เฮือนเฮาเต๊อะเน่อน้องเหย ยามนั้นนางมาริกามันโกธามาแต่เจ๊า แต่ยามอันเข้าสู่ดงน้ำ เตียวมาต๋ามตางลง ได้ยินยาโมฮ้องส่งเสียงส่งมา ว่าหื้อใส่ ว่าหื้อไล่สัตว์นานา เป็ดไก่ตังฝูง หมู่ว่าหมู่ใหญ่งัวควาย จ๊างม้าหลายไปสู่คอก อ้างว่าสัตว์ออกมากิ๋นไก่ หื้อต้อนไปสู่คอกเจ๋ง จึงเร่งบอกว่าดูรานางเหย จุ่งเร่งไล่เลยเป็ดไก่ นางจุ่งไล่ฝูงงัวควาย จ๊างม้าล้นหลาย ล้นหลายหลาก สัตว์ฝูงนี้หากเป๋นของเฮา จึ่งหื้อเมือสู่บ้านเฮาเต๊อะว่าอั้นนะ ส่วนนางมาริกาได้ยินกำผัวมาจ๋าซ้ำดังอั้น ความโขดแต่ก่อนนั้นบ่เบาบาง นางมาริกานางจึงเอิ้นด่าว่า ปู่ห้าผีจังไร กูตึงบ่ไปไล่ล่า บ่ใจ้ว่าเป๋นของป้อแม่ฝูงสัตว์ป่าแต๊ๆ ดงดอน มันบ่ห่อนจักไปสู่เล้า มันบ่เข้าสู่คอกเก่าเมืองคน ปู่จาติสัตว์หน้าคน อู้กับหมากิ๋นขี้ อย่าอู้อย่างอี้ปู่หน้าง่าวมึงเหย ว่าอั้นยามนั้นฝูงสัตว์หลวงหลาย ดังงัวควายจ๊างม้าจึงไล่เข็นฆ่าเอาเข้าขวิดสองผัวเมีย แล่นริดหนีหิวอ่อน แล่นหกข้ามม่อนดอยลง มาเถิงปงน้ำตอง มารอดห้องหนองหลวง จึงบอกนางเมียมาริกา ว่าเอากั๋นมางมแต่ป่า แต่ป่ากัง ยาโมลงงมบ่ยั้ง ได้แล้วเอายื่นหื้อนางมาริกา ว่าป๋าดุกอุยงาเงี้ยงหุย ตั๋วมันตุ้ยจี่กิ๋นลำไป ไปนาแถมสักกำ ก็ปะหันป๋าดุกอุยดุกดัน ว่าเป๋นป๋ากังขี้ค้าน นางอย่าย้านจุ่งงมเอา เข้าใจ๋โวยโวย นางเล่าอย่าจ๊า ปี้จักอยู่ท่าปายบนนี้แหละนางน้องเหย ตี้นั้นนางมาริกานางเมียแป๋งต๋าเผียเอิ้นด่า ว่ากูบ่ง่าวเหมือนมึง กูบ่สึ่งตึงบ้าใบ้ กูนี้บ่ไร้ปัญญา ป๋าสัปปะว่าหมู่ป๋า กูนี้นาฮู้จักกู้อย่าง กูบ่ง่าวดังมึงเน่อ มึงมาจู้หลอกหื้อเงี้ยงป่ามาปักกูฮู้ มึงอย่าแต่งอู้มายา กูนางมาริกาพญาปุ บ่ตกกำหลงกำจุใผโดยง่าย มาปุนดีนายดีจังว่าอั้น ยามนั้นสองผัวเมียก็บ่ได้สั่งสักสิ่ง ก็จึงเอากั๋นวิ่งหนีไปสู่หนตางไก๋ฮ่อมโหย ดอยหลิงโจ้ยผาโจร ก็มาปะใส่หัน ก็มาปะหันใส่ผาตันฮูปจ๊าง นอนมุบมุอยู่ข้างดงดอย ยาโมเล็งลอยเล็งกอยทวนที จึงเปียงขึ้นบนคอ แล้วก็มาฮ้องเอาขอและค้อน ว่าจักขี่ต้อนไปเฮือนเฮา ยามนั้นนางมาริกาก็ซ้ำฮ้องด่าว่า ปู่ห้าต๋ายวาย มึงใคร่มาต๋ายก๋างป่า ผีปกกะลงล่าขบหัว มึงบ่กั๋วผิดผีป่า มาอวดตั๋วว่ามึงนี้ดี กำฮู้มึงบ่มีสักใด บ่มีเต้าป๋ายนิ้วก้อย ผีอี่ก้อยจุ่งมาหักคอว่าอั้น ขณะยามนั้นโกลาหลก็เกิดก้อง ผีปกกะลงฮ้องโพงพาง ส่งเสียงครางมาไก๋ ลวดเลยไล่กิ๋นข้าว ลวดเอากั๋นแล่นผะหนี กั๋วจีวีปุดขาด มรณะติ่งต๋าย ก๋างดงไพรดาวขอก เอากั๋นรีบแล่นออกจากป่า มาเถิงต้าสะละนอง เป๋นบวกวังของพญานาค ยามนั้นนา ยาโมต๋นผัวมาปะหันบัวกาบไม้ อันเตโจเสียวละไว้เดิมอ่อน เฮิงปางก่อนเดิมตี้ จิ่งจากำดีอ่อนอ้อยว่า ดูรายอดซอยมาริกา สะละนองนี้นาผาเสริฐ ดูล้ำเลิศนักหนา สองเฮาลาปี้น้องจักอยู่หาหนองหลวงหลาย ปี้เซาะไซ้เอา เปื้อเซาะไซ้เอาเงินคำ มาริกานางเมียซ้ำมาด่าใหญ่ ว่าเมืองนี้ง่าวใบ้ไร้พญา หนองนี้นาใหญ่กว้างกะนะนา สุดอ้างเจ้นต๋า หาเมื่อใดแลนา มันจักแห้ง บ่ใจ้ยามแล้ง และผ่อบ่หันฝั่งหันหิม มึงเอาแบบเอาปิมตี้ไหนมาอู้ คนบ่มีพญามายามาอวดอู้ มาจ๋าฟู่กับคนมีพญา เมืองนี้ปาลาจาติสัตว์หน้าคน มึงเกิดเป๋นคนดังอี้ เหมือนหมาดำกี้หม่อง กูบ่ปองฟังกำมึงแถมซ้ำปอสองแลนา กะตาในกาละยามนั้นนา อันว่าพญานาคได้ยินกำเขาเมียผัวมาเถียงกำนัว มาเถียงกำหนวดละล้วนเป๋นกำบ่ม่วนหัวใจ๋ จิ่งเปิบไล่ขับจ๋ำเนม แล่นลัดดงรีป่าไม้ เสียงร้องไหว้อดเอา แล่นต่อเต้าแดนป่าไปรอด กาว่าเฮือนแห่งเขาก็มีว่านั้นแลนา กาโต ปัฏฐายะ แลกแต่นั้นมารุ่งเจ๊ายาโม โศกเศร้าหัวใจ๋ จึงรีบไปบอกกล่าวแก่เตโจเสี่ยวเก่าสหาย ว่าข้าและมาริกานายเอากั๋นไปสู่ป่าเมื่อวันวา บ่ได้สังมาสักหน่อย หันแต่ผีอี่ก้อยกะพง ตังผีปกกะลงพงไพร จักดาต๋ายก๋างป่า เอากั๋นถอยล่าแล่นคืนมา เถิงดอยผาแป๊ใหญ่มาหันใส่ หนองหลวงป๋าปั้นปวง เป๋นหมู่มารวมอยู่หลวงหลายตู่ กูหมายว่าจักหา ซ้ำไปปะใส่งูใหญ่แล่นเลื้อยไล่ขบตั๋ว เหลียวหลังผ่อดูตั๋วใหญ่เต้าสาดกะลาปัน ยินอัศจรรย์และกลัว หนังหัวปอยะยันตั๋วมันบ่ใจ้น้อย เหื่อใคร่ไหลหลั่งย้อย อิดบ่น้อยหิวใจ๋ จึงบ่ได้อันใดมาสักสิ่งแลนาเสี่ยวเหย ในขณะยามนั้นเล่า เจ้าเตโจย้ายแย้มใคร่หัวบอกกล่าว จึงลุกเตียวเข้าเฮือนต๋น โดยใจ๋ใส่อินดูสะหลีบุญจูสหายเก่า จึงกำเอาคำบ่เศร้า 50 บาทมายื่นปันแก่ยาโม ว่าตั๋วจุ่งเอาไว้ใจ๋กิ๋นใจ๋ตานเต๊อะเน่อเสี่ยวเน่อ ยามนั้นยาโมฮับเอาคำมาแล้ว ก็อำลาเสี่ยวแก้วเตโจ เตียวย่างโซเซมาเถิงบ้านจิ่งบอกต้านมาริกา ว่าวันนี้ไปหาเตโจสหายเสี่ยวโผดภัยอินดูบ่ละ ตูผู้ยากเสี่ยวนี้มีกุณมากเหลือหลาย จึงปันได้เงินบาทมนุษยชาติคนดี กันเป๋นดีมีห้างเสี่ยวนี้บ่จ้างลืมคน ต๋ามวิบากบ่จ้างลืมมาคน หันเฮาตุ๊กข์จ๋นตุ๊กข์ยาก ต๋ามวิบากภัยมาน จึงเอาเงินปัน 50 บาท เหตุวันพูกนี้นานางจุ่งไปกาดแอ่วละลาดซื้ออาหาร ตังข้าวสารและเสื้อผ้า เหลือกว่านั้นนาเอาซื้องัวควาย มาริกานายก็ฮับเอา เอาเงินนั้นไปใส่หม้อ แล้วก็เอาผืนผ้ามาคาดต่อไว้เป๋นดี ราตรียาในลอยถีก๋างคืนนั้น เงิน 50 บาทนั้นอยู่กับเฮือนบ่ได้ เป๋นอันหอนหายยิ่งกว่าฟืนไฟ เหตุมันบ่ฟังกำใผสักหยาด มีแต่ประมาทเล่าผู้เล่าขวัญผัว ดังนกกระถัวแผดแผ่ มันได้เงินมาแต่บ่นานเมิน เหตุนั้นเงินจึงอยู่กับเขาบ่ได้ จึงหนีขึ้นไปหานาง จึงหนีขึ้นไปหานางจันตา ยามเมื่อหลับลุกมาเมื่อเจ๊า ยาโม เข้าไปผ่อดูเงินมันเหินหนีไปไหน บ่เหลือสักบาท ปันดังจักขาดใจ๋ต๋าย นั่งกลืนน้ำลายตั๋วเก่า เอาหัวเข่าเจ็ดน้ำต๋า ปุนดีสังกาใจ๋แต๊ไป จึงรีบสอดไส้อย่าปาโลไป บอกแก่เสี่ยวเตโจ แก้วไทยว่าเงินอันเสี่ยวปันไว้วันวา บัดนี้นา กาดกาหายสอย จักมีคนพกกอย ลักผ่อก็ว่าบ่หันมีได้ อยู่ในหม้อไห เอาผ้าหุ้มไว้ ป้อยหนีได้ก๋างคืน จักเป๋นสันใดเล่าจา ยามนั้นเตโจจึงเหลียวจ๋ากับนางลาจันตา ว่าจุ่งเอาเงินมา แถม 50 บาท ตั้งแรกแต่นี้ไป ขอสหายอย่าได้ประมาท จุ่งเอาใส่หม้อไว้แล้ว เอาผ้ามา หุ้มคาดขันแข็ง นอนหลับแยงพกผ่อ ก็จักหันต่อสายต๋า หันโจรามันแก่น ก็จักฮู้แก่นความจริง แล้วฮู้จริงยับหื้อได้ คนนั้นแหละผู้เอาไป แม้นจักเป๋นใผคนใด ก็อยู่ในเฮือนเสี่ยวหั้น 50 แถบก่อนหน้านั้น มันได้ลักย่องเอาไป ยาโมเสียวบ่ถ้าสงสัย เพราะเหตุว่ามันเกยได้ บ่านี้เอาเงินหื้อแถมใหม่ลองดู ยามมายาโมฮับเอาเงินมาแล้ว ก็เอามาใส่หม้อคาดไว้เหมือนดังเก่าเดิมอ่อน ก๋างคืนนอนผกผ่อ จักหื้อหันแจ้งต่อต๋ามัน ยินอัศจรรย์หลายหลาก หันแล้วหากตกใจ๋ วันนี้เป๋นวันใจ๊แสงเตือน เดือนเป่งแจ้ง เดือนเป่งแจ้งใสส่อง พับทั่วห้องในเฮือน พระจันทร์เดือนแจ้งส่องหันจุห้องพับเส้นแยแจ้งวาดกว่าดงไพร ส่วนเงินใส่ 50 บาท เหมือนดังมีจิตใจ๋ลงจากเฮือนไป ละลดดังปลวกมดขนครัว ยาโมฮ้อนตกใจ๋กลัวสันทะถาบว่าบาปอันใด แสงใสขับไล่ยังเงินบาทไต้คำขา ไหลลงมาสู่ลุ่มกลับคืนไปสู่คุ้มเสร็จอีเตโจ จิตใจ๋เมามัวจ้องจ้องจักออกปากฮ้องก็เกรงขาม เหตุเป๋นยามเดิ็กดื่นกั๋วคนนอนตื่นใส่ยา จึงลุกออกมาอยู่ฮิมฮั้วบ้านอกสะต้านไหวหวั่นเสียงไก่ขัน เลยมาใก้ลงเถิงยาม ขนลุกมานึ่งเข้า ยามนั้นเตโจเจ้าเศรษฐี เจ้าเศรษฐีเก๊าตื่นใส่ยา ลุกขึ้นมานั่งอยู่ ยาโมจึงเข้าไปสู่เจียรจา ว่าเงินคำขาบาทไต้อันตี้เสี่ยวหื้อไว้วันวา บ่ใจ้โจรมาลักย่อง บ่มีใผมาปองลักเอา เงินคำเหล่าบ่หนีไปไหน หากไหลปิ๊กคืนมาสู่บ้านเดียวเสี่ยวนี้ ข้าจึงตวยต๋ามมาตี้นี้ ตลาดแจ้งรุ่งเลยมา กันเสี่ยวยังสังกา ก็จุ่งนับเงินเสี่ยวดูเต๊อะ ก็หากจะฮู้หันแจ้งดีหลีก็มีแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา เตโจ ยาโม ผูกถ้วนสอง ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ เตโจ ยาโม จบไปแหมต๋อนนึ่ง ในผูกตี้สอง เตสน์ไปบางเตื้อก็จะลืมหลงไปพ่อง ต๋าก็เริ่มมีปัญหา ตั๋วหนังสือมันน้อย ก็ในเรื่องราวต๋อนนี้ หลังจากตี้ยาโมไปแอ่วหาเตโจ แล้วก็สอบถามเรื่องราว ความเป๋นมาเป๋นไป ตี้ทำหื้อเตโจเป๋นมหาเศรษฐี เตโจเจ้าก็บอกเรื่องราวต่างๆ ตี้ได้ประสบตี้ผ่านมาตี้ปฏิบัติมาหื้อกับยาโม ป้อเสี่ยวลองเอาไปใจ๊ผ่อเน่อ เอาไปจวนแม่เสี่ยวมาริกาดู เตโจก็ฮับเอากำต่างๆ ตี้เปิ้นบอก แล้วก็มาจวนมาริกา ไปต๋ามเส้นตางเดิมตี้เตโจกับจันตาปฏิบัติกู้อย่าง แล้วก็หันกู้อย่าง แต่มันบ่เหมือนกั๋น มันปฏิบัติบ่เหมือนเปิ้น ไปหันป๋า บอกหื้อมาริกาลงงมก็ด่ากั๋น ไปปะใส่หนอง แล้วก็หันใส่กระโปก หรือว่ากาบตี้เตโจเอามา แป๋งจุ่นแป๋งตี้หะน้ำ ว่ากั๋นแล้ว โดนผีปกกะโลง ผีป่าผีโป่งไล่ ปู๊นน่ะ ลุกปุกปักปิ๊กไปบ้าน บ่ได้หยังติดไปสักอย่าง โอ้ ยาโมก็ น่าจะได้ กึ๊ดไปกึ๊ดมาก็เลยปิ๊กไปแอ่วหาเตโจมา ไปอู้ไปจ๋าหื้อเตโจฟังว่า เสี่ยวเหย เฮาไปต๋ามเส้นตางตี้เสี่ยวบอกกู้อย่าง ปฏิบัติเหมือนเสี่ยว แต่เมียเฮามันบ่ปฏิบัติต๋าม สุดท้ายบ่ได้หยังสักอย่าง ปิ๊กมาตั๋วเปล่าเอกาเหมือนเดิม ยาโมก็มาสังเวช มาอินดูเสี่ยวตี้ตกระกำลำบากจานี้ ก็เลยเอาสตางค์หรือว่าเอาเงินหื้อไป 50 บาท อ้อ เสี่ยว เอาไปไว้ซื้อกิ๋นเน่อ เอาไว้กิ๋นไว้ตานเต๊อะ ยาโมก็ดีใจ๋ เอาสตางค์ 50 บาทตี้เตโจเสี่ยวหื้อน่ะ เอามาหื้อมาริกา บอกว่าเนี่ย ไปแอ่วหาเสี่ยว เปิ้นอินดู เปิ้นเอาสตางค์หื้อมานี่ เอาไปไว้เน่อ เก็บหื้อดี ใส่หม้อใส่ไหมัดหื้อดี วันพูกไปกาดก็ใค่อยากใค่กิ๋นหยังก็ซื้อ ตี้เหลือก็เอาไปซื้ออย่างอื่นเหีย มาริกาก็ปฏิบัติต๋าม เอาสตางค์ไปใส่หม้อไว้ แล้วก็มัดอย่างดี โอ้ เปิงเปิ้นว่าเนาะ คนบ่นับบ่ถือกั๋น คนบ่มีศีลมีธรรม อะหยังก็บ่อยู่ตวย ปรากฏว่าสตางค์ออกจากหม้อไปปิ๊กไปบ้านปู๊นเนี่ย พอเถิงเวลา มาริกาจะไปเอาสตางค์ไปซื้อของ ปรากฏว่าเป่าหกโหลกในไห มีสักอย่างก็บ่ลึงตึงนังเดือดแหมะ ยาโมก็ไปผ่อ ก็เป๋นจาอั้นแต๊ เอา จะเยียะจะใดบ่ได้กิ๋นแล้วเข้าง่าย สตางค์ก็หายไปทั้งหมด เลยไปหาเตโจแหม ไปบอกเตโจว่า เสี่ยวเหย สตางค์ตี้เสี่ยวหื้อไปนั้นน่ะ บ่ได้ใจ๊สัก 25 โห มันเป๋นจาใดบ่ฮู้ โจ๋รผู้ร้ายใผตี้ไหนก็บ่ฮู้ เขาถ้าจะพกผ่อหันว่ามีสตางค์ เขาเลยมาลักเอาไปเหีย เตโจก็อินดู อ้าว มันเป๋นหยัง 50 บาทแล้วตี้มันหายไปก็แล้วไป เอา 50 บาทนี้ไปแหมใหม่ หื้อจั๋นตาเอาสตางค์หื้อแหมใหม่ เตโจได้ก็เอาไป แล้วเปิ้นก็กำชับบอกหื้อ เตโจก็บอกยาโมว่า เสี่ยวเอาไปแล้วก็มัดอย่างเก่า หื้อดีกว่าเก่า แล้วก็หื้อเสี่ยวลองพกผ่อเน่อ ถ้าเสี่ยวฮู้เสี่ยวหันว่าใผมาลักไอ้คนนั้นน่ะ 50 บาทหนก่อนก็มันนั้นน่ะเอาไป เพราะมันเกยได้ ลองพกผ่อ ยาโมก็ปฏิบัติเจ้นนั้น เอามาหื้อจั๋นตา เอามาหื้อมาริกา เสร็จแล้วก็มัดไว้อย่างดี แต่ว่าคราวนี้ลองพกผ่อ แอบผ่อ ซ่อนลักซ่อนผ่อ พกผ่อคอยว่ามันจะเป๋นใผ โอ้ เมื่อคืนนั้น เป๋นยามตี้เปิ้นหลับเปิ้นนอนกั๋นละ ปรากฏว่าสตางค์ก็บ่อยู่ บ่อยู่ตวย เพราะมันฮ้อนมันไหม้ ก็ออกจากหม้อโอ่งตี้มัดไว้น่ะ หลุดออก ล่องลอยไป ยาโมหันนั้นสะดุ้งอ่ะ โอ้ อะหยังนี่ ผีหลอกกะ อะหยังสตางค์ลอยมงหลงมงหลง แต่ก็รวบรวมสติได้ ติดต๋ามตวยผ่อลอ มันเป๋นจาใด ปรากฏว่าตวยไปตวยไป สตางค์นั้นล่องลอยไปปู๊น ไปอยู่บ้านเตโจตี้เก่า กำนี้ขนคิงซ้ำลุก หัวปุ๊สุนยูนหมดละกะ ก็เลยเถิงแจ้งมาดีงาม แจ้งขวายยามดีมา ก็ไปบ้านเตโจ ไปบอกหื้อเตโจว่า เสี่ยว โอ้ ข้าฮู้ข้าหันแล้วเฮ้ย อะหยัง สตางค์นั่นน่ะ มันไปไหนเฮ้ย แบบว่าล่องลอยมา มาบ้านเสี่ยวตี้เก่าเนี่ย ตะคืนข้าก็เยียะต๋ามตี้เสี่ยวเตโจบอกนะ มัดไว้ แล้วก็พกผ่อ ปรากฏว่าเดิกมาอ่อนจอน สตางค์ก็ล่องลอยออกจากหม้อมาบ้านสูนี่ บ่เจื้อเสี่ยวลองหื้อแม่เสี่ยวนับผ่อเต๊อะ เตโจก็หื้อมาริกา หื้อจั๋นตา เตโจก็หื้อจั๋นตาลองนับผ่อ ปรากฏว่าอยู่ครบถ้วนทุกบาททุกสตางค์ กำนี้ก็ฮู้แล้วว่า โอ้ เนี่ย คนบ่มีศีลบ่มีธรรม ผัวบ่นับถือเมีย เมียบ่นับถือผัว อะ อะหยังก็ตึงบ่อยู่ตวย ขนาดเปิ้นเอาสตางค์หื้อ เปิ้นว่าสตางค์ก็ยังบ่อยู่ตวยเตื้อ ยังล่องลอยไปอยู่นู่น แผนก๋านจะเป๋นจาใด เรื่องราวจะเป๋นจาใด ติดต๋ามถ้าฟังกั๋นในต๋อนต่อไป วันนี้เตโจแยโมโป่งวังไว้เต้าอี้ก่อน อันเนี้ยเนาะ ป้อออกแม่ออกศรัทธาสันนิบาตตานเข้าตังหลาย ฟังแล้วก็ลองกึ๊ดพิจารณาผ่อ ศีลธรรมนำความสุขมาหื้อ ผัวอยู่กับเมียตกลงโป่งใจ๋กั๋นแล้ว ก็หื้อไว้เนื้อเจื้อใจ๋เคารพนับถือซึ่งกั๋นและกั๋น ผัวก็นับถือเมีย เมียก็นับถือผัว ปึกษาหารืออู้จ๋ากั๋นไป บ่าค่ำยามคืนกา ก็วางแผนอนาคต วางแผนครอบครัวร่วมกั๋น เพราะเฮาร่วมฮักปักต่อตวยกั๋นแล้ว มีอันหยังตี้มันขัดกั๋น ก็หื้อปรับหื้อมันเข้ากั๋น ซื่อสัตย์ต่อกั๋น เก็บหอมรอมริบ สร้างฐานะหลักฐานไว้ เปิ้นตึงบอกว่า ถ้าสบายเมื่อหนุ่ม จะตุ๊กข์เมื่อแก่ เพราะฉะนั้นเฮาใค่สบายเมื่อแก่ ก็ตุ๊กข์ ตุ๊กข์ในตี้นี้ก็คือ ตุ๊กข์ในก๋านสร้างหลักสร้างฐาน เก็บหอมรอมริบ อดกิ๋นมื้อไป เปื้ออนาคตตี้จะสดใส ดีกว่าปัจจุบันนี้ไซร้ กิ๋นสะปะสะปัน ได้มาก็กิ๋นอย่างตี้เปิ้นว่านะ ฟังกำกิ๋นก็ฉิบหาย ฟังกำต๋ายก็น่ากิ๋น แต่ก็กิ๋นไปเปื้อประทัง บ่ได้บอกว่าเก็มเหลือน้ำป๋ากาหน่อนะ แบ่งเป๋นสัดเป๋นส่วนอย่างตี้เปิ้นบอกนะ ไว้กิ๋นส่วนนึ่ง ไว้ตานส่วนนึ่ง ไว้ฮักษาตั๋ว เอาใจ๊กิ๋นไปตึงวัน เป๋นส่วน เป๋นส่วน เป๋นส่วนไป มีอันใดก็ปึกษาหารือกั๋น แล้วชีวิตนั้นครอบครัวนั้นก็จะมีความสุข ฝากไว้กับทุกท่านตวย เหลือเวลาแถมน้อยเดียวก็จะหมดละ เวลาก็โว้ยเนาะ ก็ขอบคุณอนุโมทนาเนอะ ทุกท่านตี้เข้ามาเป๋นก๋ำลังใจ๋ติดต๋ามในรายก๋านวันนี้ ในต่อจากตะกี้ก็มีโยมปี้อายุทนา จ้างซอหางดง ช่วงนี้หันเปิ้นแต่งตั๋วหล่อเนาะ โอ้ ได้ซอได้อย่างตี้ดีใจ๋ตวย กิจก๋านรุ่งเรืองเนอะ อาชีพขายเสียง เหมือนเดียวกับตุ๊ลุง ตุ๊ลุงบ่ใจ้อาชีพ แต่หน้าตี้นะ แต่เสียงต๋อนนี้เริ่มดีมาพ่องละ สักวันจะไปซอท่องกั๋นนะ ขอบคุณตี้ติดต๋ามเนอะ ขอบคุณ เจริญปอน ขอบคุณกับแม่ครูเหรียญทองจันที กราบไหว้สาเจ้า วันนี้ไปฮู้แม่ครู ไปบ้านป้อทองใบก่อ โยมป้อทองใบ เปรมประชา 96 ปี๋เนอะ วันนี้เปิ้นจะ Happy Birthday to you ครบรอบอายุวัฒนมงคล 96 ปี๋ แข็งแรงอยู่ป้อ เปิ้น ถ้าใผไปก็ไปปะกั๋นเนอะ ตี้บ้านฉิมพลี อะไรนะ สุวรรณฉิมพลี ป่างิ้ว สง่าบ้านดอยสะเก็ด ใผอยู่ตางปู๊น ใค่หันตุ๊ลุงในวังเป๋นจาใดก็ไปผ่อ บ่ใจ้ซื้อผ่อเนอะ ไปเยี่ยมไปเป๋นก๋ำลังใจ๋กั๋นได้ เจริญปอน ขอบคุณโยมจันทร์สายแปงหลวง กราบไหว้สาเจ้า เจริญปอนโยมตี้หมอมัทนาอำพันธ์เนอะ กราบไหว้สาเจ้า สาธุ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนคุณครูประนอมอุ่นเรือน อันนี้ก็แฮปปี้เบิร์ธเดย์เปิ้นวันนี้ก่ะ แล้ววันพูกจะเอา แต่วันนั้นเปิ้นแจ้งจะร่วมสมทบสร้างกุฏิสงฆ์โฮงหลวง 1 ล้าน บ่ใจ้ 10,000 บาท สาธุ อนุโมทนาบุญล่วงหน้าเนอะ ครับ คุณครูประนอมอุ่นเรือน ปี้อ้ายอินทร์ ครอบครัวอุ่นเรือนตวย ได้แจ้งความประสงค์ร่วมโมทนาบริจาคในโอกาสวันเกิด อันเนี้ยดีมากเลย เถิงวันเกิดมาฮ้องเพลงเป่าเค้กกั๋น บ่ได้ตานหยังสักอย่างนี่นะ อันนั้นก็บ่ห้ามนะ ก็หื้อมันได้บาลานซ์กั๋นพ่อง บ่ใจ้แจ้ง บ่แจ้ง ปะโถไปตานขันข้าวแคบหมูเหียถุง จิ๊นโส้มเหียฮ่อง ตุ๊เจ้ามัดมือใส่ยอดเหียซาว ค่ำมาแม่เป๋นเจ้าเหย ยืมโต๊ะยืมเก้าอี้ แฮปปี้เบิร์ธเดย์ เป่าเตียนเป่าหยัง แจ้งบ่แจ้ง แหมบ่ได้ล้างขี้เหอะ แหมนี่นะ อันนี้อู้แต่พ่องเล่นพ่อง เรื่องใผเรื่องมันเนาะ บ่ใจ้ของเฮา เป๋นความสุขของเปิ้นแต่สุข ก็หื้อสุขแบบตี้มันเป๋นศีลเป๋นธรรมตวยพ่อง กว่าเฮาจะฝ่าดง ฝ่าปัญหาอุปสรรคชีวิตมาในรอบปี๋นี่นะ แจ้งสักหน่อยเน่อ ปะโต้ ในรอบ 365 วันนี่นะ กว่ามันจะตี๋จะเตินจะคึมา มีตึงโศกเศร้าเสียใจ๋ มีตึงดีใจ๋ มีตึงสำเร็จ มีตึงบ่สำเร็จนะ ในรอบ 365 เฮาฝ่าฟันมาได้ ป๊นไปปี๋นึ่งนะ ก็หื้อดีอกดีใจ๋ กิ๋นตานไป ทำบุญสุนตาน บ่ต้องไปกิ๋นเลี้ยงกั๋นนัก กิ๋นเลี้ยงนะ กิ๋นวันไหนก็ได้ ก็ฝากไว้ตวยเน่อ แล้วก็เจิญจวนปี้น้องศรัทธานาบุญเน่อ FC แฟนรายก๋านตวย อย่างตี้ตุ๊ลุงได้บอกไป บ่าเดี่ยวนี้ตางช่างตางศาลาเริ่มลงมือละ ดัดเหล็ก ดัดตะแกรงละ จะได้เริ่มลงเสาเอกเสาโท สร้างกุฏิสงฆ์โฮงหลวงของวัดละ ต๋ามตี้ศาลาเปิ้นบอก เฮาวางศิลาฤกษ์ไปละ เมื่อวันกฐินปู้นละ เก้าหลุมเก้าท่านตี้ได้ร่วมกั๋นวางเอาฤกษ์เอาชัยไปละ ต๋อนนี้ก็จะเถิงเวลาตี้จะก่อสร้าง ปี้น้องญาติโยม ในโอกาสครบรอบวันเกิดก็ดีเนี่ย อย่างตี้ครูนอมเปิ้นปฏิบัติเนี่ย ครบรอบวันเกิดก็เอาสตางค์ตี้เก็บหอมรอมริบ เอามาหื้อมาฮอมสร้างฝากบุญบารมีไว้ จะได้เต้าใดก็สุดแล้วแต่ หรือครบรอบ 50 วัน ครบรอบ 100 วัน ใค่กึ๊ดเติงหาป้อหาแม่ ใค่กิ๋นใค่ตาน ฝากบุญไว้ในพระพุทธศาสนา ก็เจริญปอนเจิญเน่อ มาฮ่วมกั๋นสร้างได้ต๋ามจิตเจตนาศรัทธา กุฏิสงฆ์โฮงหลวงหลังนี้จะเสร็จได้ก็อยู่ตี้ป้อออกแม่ออกศรัทธาเฮาจ้วยกั๋น ตุ๊ลุงก็เพียงแต่เป๋นสะพานบุญเอิ้นบอกกล่าว ปัจจัยทุกบาททุกสตางค์ บ่ต้องกั๋วสูญหินสูญดินสูญทราย ตุ๊ลุงได้ทำบัญชีไว้เป๋นขั้นเป๋นต๋อนทุกอย่าง ก็นำเรียนแจ้งเจิญจวนเน่อ อาจจะเป๋นวันสำคัญก็ดี ใค่มากิ๋นฮ่วมตานเติงในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ ร่วมกับตางวัด ก็เจริญปอนเจิญเน่อ วันนี้เวลาหมด หมดเวลาละ อย่างตี้บอกเน่อ เมื่องายวันนี้ใผจะมาฮ่วมบุญ ทำบุญตี้วัดตุ๊ลุงบ่ได้อยู่เน่อ จะอยู่ช่วงบ่ายปู้น วันนี้ก็จะไปฉลองศรัทธาเจริญพุทธมนต์ อำนวยอวยปอนหื้อกับโยมป้อทองใบ เปรมประชา งานวัดวังสิงห์คำมีป้อเปิ้นมาตลอด ถึงแม้จะสังขารแก่เฒ่าก็บ่เป๋นปัญหา มาตลอด ส่วนวันพูก วันพูกนี้ก็จะมีงานประเพณีสละสลงส่งน้ำพระธาตุเจ้าเจดีย์ แล้วก็พระเจ้าดอกไม้ ตี้วัดผาลาดของต้านเจ้าพระครูธีระสุตพจน์ ตุ๊ปี้มหาสง่าเน่อ เปิ้นจะย้อนรอยเดือน 5 เพ็ญ เตียวสักการะพระธาตุ เตียวขึ้นตางเก่า ตางวัดฝายหินแพะนะ ตั้งแต่เมื่อวานเริ่มเจ้าเมื่อคืน ใผจะไปฮ่วมก็ไปตี้วัดผาลาด จะเอาอาหารเพลเอาหยังไปฮ่วมตวยก็ได้ นอกจากนั้นภาคบ่าย ช่วงบ่ายก็จะไปส่งน้ำพระธาตุตี้วัดโต้งมือน้อย พูกก็เหมือนกั๋น บ่ได้อยู่ พูกก็มีงาน วันตี้ 13 ก็มีงานช่วงนี้ ก็วันตี้ 13 นี่เป๋นวันประชุมเพลิงศพป้อครูสมบูรณ์ กันทปา 9 โมงก็เดินตางไปร่วมงานเปิ้น จ๋นกว่าประชุมเพลิงเสร็จตี้สุสานบ้านเมืองลัง เสร็จจากงานศพป้อครู เผาศพป้อครูแล้วปิ๊กวัดปิ๊กวา เมื่อค่ำมาก็ปฏิบัติกิจภารกิจส่วนตั๋วแล้ว เมื่อคืนก็มีงานเตสน์ศพของแม่หมอพิมพันธ์ กาญจนกมล ตี้วัดพระสิงห์ ต๋อนนี้เปิ้นตั้งศพบำเพ็ญตี้วัดหมู่บุญก่อน หลังจากเสร็จงานมาฆะแล้วจะได้นำมาตั้งบำเพ็ญกุศลตี้วัดพระสิงห์ ซึ่งตี้ได้กล่าวมานี้ก็ล้วนแล้วแต่เป๋นผู้ตี้มีพระคุณกับวัดวังสิงห์คำทั้งนั้น ป้อครูสมบูรณ์ กันทปา และลูกหลาน ก็มาฮ่วมกิ๋นฮ่วมตานตลอด แม่หมอพิมพันธ์ ป้อหมอวงศ์สว่าง และลูกๆ ก็มาฮ่วมกิ๋นฮ่วมตานกับตุ๊ลุงตลอด ละตังไหนก็บ่ได้เน่อ ก็ลวดเจิญจวนประชาสัมพันธ์ทุกท่านตวย วันนี้ขอนำรายการจากทุกท่านไปก่อนเนาะ ขอบพระคุณ กราบขอบพระคุณและอนุโมทนาขอบคุณกับครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมศรัทธาทุกท่านตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ในรายก๋านนี้มาตลอด ขอบุญบารมีปกห่มทุกท่านได้อยู่ดีมีสุข ปรารถนาใดก็ขอสมความมุ่งมาดปรารถนาเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สัมมาสมาธิ อะยัง โข สา ภิกขะเว